వెల్కమ్ టు టుడేస్ అన్బాక్సింగ్ వీడియో. ఈరోజు నేను అన్బాక్స్ చేయబోయే వీడియో ఏంటో తెలుసా? మస్కిటో కిల్లర్ ల్యాంప్. ఇది ఏంటంటే మనకి జనరల్గా మస్కిటో బ్యాట్స్ కానీ, మస్కిటో కాయిల్స్ కానీ, మస్కిటో ఇది ఆల్ అవుట్ కానీ ఇవన్నీ చూస్తూ ఉంటాం, జెట్ ఇవన్నీ. సో ఇది ఏంటంటే మనకి ల్యాంప్ జస్ట్ ఆ లైట్ దగ్గరికి, ఆ ల్యాంప్ దగ్గరికి మస్కిటోస్ వస్తాయి, అవి కిల్ అయిపోతాయి అన్నమాట. ఇది ఎలా యూజ్ చేస్తారు అనేది కొంచెం డిఫరెంట్గా అనిపించింది, అందుకనే మీకు ఈ ప్రోడక్ట్ అనేది పరిచయం చేద్దాం అనుకుంటున్నాను. ఈ మస్కిటో కిల్లర్ ల్యాంప్ అనేది ఈరోజు అన్బాక్స్ చేసి ఇది ఎలా ఉంటుంది, దీన్ని ఎలా యూజ్ చేయాలనేది మనం చూద్దాము. ఇది కూడా నాకు తెలియదు, నేను ఇది ఫస్ట్ టైం, నేను చూడలేదు ఇప్పటి వరకు. ఇది ఎలా యూజ్ చేయాలో కూడా తెలియదు, మొత్తం నేను అన్బాక్స్ చేసి చూపిస్తాను. సో ఈ విధంగా ఉందన్నమాట. ఇది మస్కిటో కిల్లర్ ల్యాంప్. ఇదైతే నేను నోవా బ్రాండ్ మస్కిటో కిల్లర్ ల్యాంప్ 499 రూపీస్కి బయట నుంచి తెప్పించాను. ఇది అమెజాన్లో, ఫ్లిప్కార్ట్లో కూడా ఉంది సేమ్. మనకి ఇది ఏంటంటే మనకి ఈ ప్రోడక్ట్ అనేది నేను అమెజాన్లో, ఫ్లిప్కార్ట్లో కూడా చూశాను సేమ్ ప్రోడక్ట్. బట్ కంపెనీస్ చాలా డిఫరెంట్గా ఉన్నాయి, వేరే వేరే బ్రాండ్స్ అనేవి ఉన్నాయి. ఇదైతే నోవా బ్రాండ్. ఇంకా బ్రాండ్స్ ఉన్నాయి తక్కువ, అంటే 200 నుంచి స్టార్టింగ్ ఉన్నాయి, బట్ డిఫరెంట్ అన్నమాట అది. సో ఇది ఏంటంటే ఎలా యూజ్ చేస్తారు, దీని మీద ఏంటుందా అనేది ముందు చూద్దాము. ఫిజికల్ మస్కిటో కిల్లింగ్. అండ్ ఇది ఏంటంటే మనకి మస్కిటో కిల్లర్ ల్యాంప్ రేటెడ్ వోల్టేజ్ వచ్చి 5 వాట్స్ అండ్ కలర్ వచ్చి బ్లాక్ అండ్ వైట్ ఉంటుంది. ఇది దీనికంట నో రేడియేషన్, అంటే ఎటువంటి రేడియేషన్ ఏమీ ఎఫెక్ట్ అవ్వకుండా ఉంటుంది, ఎందుకంటే మనకి ఎన్విరాన్మెంట్కి తగినట్టు ప్రొటెక్షన్గా ఉంటుంది అని ఉంది. నో రేడియేషన్, యూవీ ఎల్ఈడి నెవర్ నీడ్ టు చేంజ్ బల్బ్. అంటే దీనికి ఒక బల్బ్ లాంటిది ఉంటుంది, అంటే ఈ విధంగా ఉంటుంది కదా మనకి. ఇదైతే బ్లాక్ అండ్ వైట్లో ఉందంట. ఇక్కడ నుంచి లైట్ అనేది వస్తుంది, ఒక పర్పుల్ కలర్ లైట్ అనేది ఉంది ఇక్కడ. అండ్ ఇది ఏంటంటే మనకి బల్బ్ అనేది, ఈ బల్బ్ లైట్స్ అనేవి మనం చేంజ్ చేయని అవసరం లేదు, ఎప్పటి వరకైనా ఇది ఉంటుంది అని ఉంది. అండ్ ఎటువంటి రేడియేషన్ ఏమీ ఉండదు అని ఉంది. రొటేట్ అవుతూ ఉంటుంది, ఒక ఫ్యాన్ లాంటిది ఉంటుందంట. స్టోరేజ్ నెట్వర్క్ కెన్ బి అప్లోడెడ్, కన్వీనియంట్ అండ్ క్లీన్. మనకి క్లీన్ చేసుకోవడానికి కూడా వీలుగా ఉంటుంది అని ఉంది. ఏంటంటే మనకి మస్కిటోస్ ఎప్పుడు స్మెల్ రాకుండా, మనకి ఎప్పుడైనా మనం ఆల్ అవుట్ కానీ, మస్కిటో కాయిల్స్ కానీ ఇవి వాడేటప్పుడు ఒక స్మెల్ వస్తుంది కదా, ఆ స్మెల్ రాకుండా, అండ్ మనం బ్యాట్తో చంపేటప్పుడు మస్కిటోస్ చనిపోయిన తర్వాత స్మెల్ వస్తుంది కదా కిల్ అయిపోయాక, ఆ స్మెల్ కూడా ఏమీ రాదు అని ఉంది. సో ఇదేంటంటే అటువంటి స్మెల్స్ ఏమీ రావు. ఒకవేళ చనిపోయినా కూడా, అంటే కిల్ అయిపోయినా మస్కిటోస్ వాటిలో ఉండిపోతాయి, కానీ స్మెల్ అనేది ఎటువంటిది ఉండదు అని ఉంది. మీకు ఎటువంటి ఎఫెక్ట్స్ ఏమీ జరగవు, అంటే దీంట్లో ఏమీ స్మెల్ ఎసెన్స్ అనేవి ఏమీ ఉండదు అని ఉంది. మస్కిటోసే కాకుండా ఇంకా ఏమైనా మస్కిటోస్ కాకుండా ఏమైనా ఇన్సెక్ట్స్, చిన్న ఇన్సెక్ట్స్ కూడా దీంట్లోకి ఆ ఫోర్స్గా సక్ చేసేస్తుంది అని ఉంది. పవర్ కూడా అంతగా ఎక్కువ ఇది అవ్వదు, అంటే ఎక్కువ మనకి కరెంట్ కూడా సేవ్ అవుతుంది అని ఉంది. ఇది ఎక్కడైనా యూజ్ చేయొచ్చు, మన ఇంట్లో బెడ్రూమ్లో, రెస్టారెంట్లో కానీ, హోటల్స్లో కానీ, ఆఫీస్లో కానీ, లేదంటే బేబీస్ రూమ్లో కానీ ఎక్కడైనా ఇది యూజ్ చేయొచ్చు, ఎటువంటి ఎఫెక్ట్ అనేది ఉండదు అని ఉంది. చూసారు కదా, ఈ విధంగా మనం దీన్ని ఎక్కడైనా యూజ్ చేయొచ్చు, ఎక్కడైనా ప్లేస్ చేయొచ్చు అని ఉంది. అండ్ ఇది ఎలా ఉంటుందో అనేది మనం అన్బాక్స్ చేసి చూద్దాం. బాక్స్ అనేది మనకి బయట నేను తెప్పించాను కాబట్టి ఈ విధంగా ఉంది. సో ఇలాంటి కవర్లో వచ్చింది. సో ఇది బ్లాక్ అండ్ వైట్లో ఉంటుందన్నమాట, బ్లాక్ అండ్ వైట్. సో చూసారు కదా, బ్లాక్ అండ్ వైట్ కలర్. ఇది దీనికి ఆల్రెడీ కనెక్ట్ చేసి ఉంది. మనకి ఛార్జర్కి కానీ, ఈ వైర్ కూడా కొంచెం పర్వాలేదు, లాంగ్ లెంత్ ఉంది, మరి షార్ట్ లెంత్ అయితే లేదు. ఇది చూడగానే మనకి ఏంటంటే, చూసారు కదా ఎలా ఉందో, ఇక్కడ ఫౌంటైన్ లా ఉంది. నాకైతే ఇక్కడ చూడగానే వాల్ అవుతుంది కదా, ఇక్కడ నుంచి ఫ్లో అనేది అలా ఉందన్నమాట. ఇక్కడైతే ఇలా ఇచ్చారు. ఇది ఫ్యాన్ కాదు,
జస్ట్ మనం చిన్నపిల్లలు కానీ ఎవరైనా దీంట్లో వేలు పెడితే ఏమీ అవ్వకుండా ఉండడానికి ఒక ప్రొటెక్షన్ లాగా ఇక్కడ గ్రిల్స్ లాగా ఉన్నాయి. ఫ్యాన్ గ్రిల్స్ ఎలా అయితే ఉన్నాయో అలా ఉంది. అండ్ ఇక్కడ బ్యాక్ నుంచి ఇది ఉంది కదా, ఇక్కడ ఈ ప్లేస్ నుంచి మనకి లైట్స్ అనేవి ఫోకస్ అవుతాయి అన్నమాట నైట్ టైమ్. సో నైట్ టైమే కాదు, ఎప్పుడైనా ఆన్ చేయగానే లైట్ అనేది ఆన్ అవుతుంది. నైట్ టైం అయితే మీకు ఇంకా క్లియర్గా కనిపిస్తుంది, అది కూడా మీకు చూపిస్తాను. అండ్ ఈ ప్లేస్లో ఫ్యాన్ అనేది మిడిల్లో ఉంటుందన్నమాట, మనకి ఇక్కడ ఉండదు. మిడిల్లో ఇక్కడ ఫ్యాన్ అనేది ఫిక్స్ చేశారు. అండ్ ఇది బ్లాక్ అండ్ వైట్ కలర్. అండ్ ఇది ఒకవేళ బ్యాక్ చూసారు కదా, మనకి ఫ్యాన్ అనేది క్లియర్గా కనిపిస్తుంది. మనం ఇక్కడ ఇది మస్కిటోస్ కిల్ అయిపోయిన తర్వాత దీంట్లో పడిపోతాయి అన్నమాట, ఇక్కడ ఫోర్స్ వల్ల మళ్ళీ ఇది ఫిక్స్ చేసేయచ్చు. ఈ విధంగా లాక్ సిస్టమ్ అనేది ఉంది, ఈజీగానే ఉంది. ఇది ఇలా పెట్టి జస్ట్ ఇలా తిప్పేయచ్చు. సక్షన్ అనేది అది జరుగుతునేటప్పుడు అదేంటంటే సక్షన్ అంటే మనకి ఫోర్స్గా లాగేస్తుంది అనమాట. ఒకవేళ దోవలు అనేది మస్కిటోస్ ఇక్కడ ఉండేటప్పుడు ఈ సరౌండింగ్స్లో వచ్చేటప్పుడు ఆ ఫోర్స్కి లాగేస్తుంది అనమాట మస్కిటోస్ని. అందుకు ఆ ఫ్యాన్ అనేది ఆన్ అయినప్పుడు ఆ లైట్ దగ్గరికి మస్కిటోస్ వస్తే జస్ట్ సక్ చేసేస్తుంది అనమాట మస్కిటోస్ అన్నిటినీ. సో ఆ విధంగా ఇది యూజ్ అవుతుంది మనకి. మస్కిటోస్ ఎక్కువగా ఉన్న ప్లేసెస్లో మాత్రం ఇది డెఫినెట్గా యూజ్ అవుతుంది, ఎందుకంటే ఈ లైట్ దగ్గరికి వచ్చేటప్పుడు ఆ మస్కిటోస్ అన్ని కిల్ అయిపోయి ఈ పార్ట్లో ఇక్కడ మనకి ఈ ట్రేలో పడిపోతాయి అన్నమాట. ఆన్ అవుతుంది ఏంటి అనేది చూపిస్తాను. మనకి ఏంటంటే మనకి ఇక్కడ పవర్ బ్యాంక్ మనం తీసుకెళ్ళినా బయటకు వెళ్ళేటప్పుడు ఎక్కడైనా ఏరియాస్లో మనము అక్కడ ఎక్కువ మస్కిటోస్ ఉండేటప్పుడు కానీ మనం లేదంటే ట్రెక్కింగ్కి వెళ్ళేటప్పుడు కానీ ఇలాంటివి చాలా యూజ్ అవుతాయి. ఎందుకంటే మనకి పవర్ బ్యాంక్ ఉంటే దాన్ని కనెక్ట్ చేసి ఇది పెట్టేస్తే మనం హ్యాపీగా ఎంజాయ్ చేయొచ్చు. సో చూడండి మీకు చూపిస్తున్నాను. సో నేను పవర్ బ్యాంక్కి ఇది కనెక్ట్ చేసి పెట్టాను. ఈ లైట్ అనేది ఈ విధంగా వస్తుంది మీకు. నేను ఇది పవర్ బ్యాంక్ అన్నమాట. సో ఒక లైట్ వస్తుంది కదా మీకు, పర్పుల్ కలర్ లైట్. ఫ్యాన్ అనేది ఆన్ అయింది. ఇప్పుడు మళ్ళీ కనెక్షన్ తీసేస్తాను, మీకు డిఫరెన్స్ అనేది తెలుస్తుంది. మార్నింగ్ టైంలో అయితే మనకు తెలీదు, నైట్ అయితే మనకు తెలుస్తుంది అన్నమాట. సో ఇప్పుడు లైట్ ఆఫ్ అయిపోయింది కదా, మళ్ళీ ఇది ఆన్ చేస్తాను, మీకు లైట్ ఆన్ అయిందా లేదా తెలుస్తుంది. ఫ్యాన్ అనేది మనం ఆన్ చేయగానే అది ఆన్ అయిపోతుంది అన్నమాట. ఈ రిఫ్లెక్షన్ అనేది వస్తుంది అన్నమాట. నైట్ టైం అయితే మీకు క్లియర్గా కనిపిస్తుంది. సో ఆ ఫోర్స్కి లైట్ వస్తుంది కదా, ఈ లైటింగ్కి మస్కిటోస్ ఈ ప్లేస్లోకి వచ్చేటప్పుడు ఆ సక్షన్ అని సక్కొని లాగేస్తుంది అనమాట ఫ్యాన్. మనకి పడిపోతాయి అన్నమాట, చనిపోతాయి, కిల్ అయిపోతాయి. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని టచ్ చేయండి. అప్పుడే మేము ఏం వీడియో వేసినా వెంటనే నోటిఫికేషన్, నెక్స్ట్ వీడియో నేను ఏదైతే అప్లోడ్ చేస్తానో వెంటనే ఆ నోటిఫికేషన్ అనేది మీకు వస్తుంది అన్నమాట. థ్యాంక్ యూ.